비염 치료 코세척의 정석, 가을 알레르기 이겨내기. 시원하려고 세게 하면 오히려 악화된다. 미지근한 0.9% 생리식염수를 사용하고 한쪽에서 넣어 반대쪽으로 흘려보낸다. 머리 약간 숙이고 병 끝은 코 속 벽에 닿지 않게 조심한다. 압력은 최소로 한다. 끝나면 살짝 풀어내본다. 강하게 들이마시면 중이로 역류할 가능성이 있으니 조심한다. 증상기엔 하루일 2회가 좋다. 코피나 통증이 있을 때 중단 후 의사와 상담한다.